ইটা গাছর নি গো, না গাউগা? ইগু আমার নন্দে দিছে। আসসালামু আলাইকুম, my sweet viewers, welcome back to my channel. আশা করি আপনারা সকল ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আর আজকে একবারে দুপুর থাকি ব্লগ স্টার্ট করছি। আমি রাত্রে বাখরিয়া রাখলাম মাছ, আগর দিন আলিশার আব্বু ফ্রেশ মাছ মরিসন থাকি আনছইন। তো মাছ একটা আমি বুনিমু, আর একটা অইলো গিয়া ও দেশীয়, তারা আর কি সামুদ্রিক মাছও। তো খুব বেশি মজা, একবারে ইলিশ মাছর লাখান ফ্লেভার, আর খাইতে খাটা উটা বেশি নাই ইলিশ মাছর লাখান আরবার। তো যে মজার মাছ, আর বুনা করলে যে ভালা লাগে, যে চাতা দি, তরকারি দি বুনা বা এমনিতেও বিরান করিয়া খাইতে যে মজা লাগে। তো আমি এখন মাছ ওগু কাটিরাম, আর উপরে দি কুনু ধরনর ফইর নাই, এমনি জাস্ট কাটা গোছা আছে না নি, সাইডে ওটা কাটিয়া বড় বা করিয়া আমি একবারে টানে টানে বা চাকা চাকা করিয়া কাটিলাইমু। তো একবারে সহজ প্রসেসে, আর বেশি সময় লাগে না। তো আমি কাটিরাম, কল্লা উল্লা আগলাইলিছি বড় ফালাইয়া, এখন কান কা ফালাইমু, আর পরে আস্তে আস্তে চাকা চাকা করিমু। আর মাছ কাটা আসলে মানে জানলে ইজি, না জানলে কঠিন। আমি তো সবসময় সিজার দিয়া বা ওলান সহজ ওয়েতে কাটতে ভালা পাই। এখানে আমার ঘরো দাও নাই, আর দা ছাড়া অনেকর গেছে মাছ কাটা একটু বেশি হার্ড, বাট আমার কাছে লাগে ওলান ছুরি দি বা এমনিতেও সিজার দিও কাটিলে ইজি হয়। তো চাকা চাকা করিয়া আমি সারাটা মাছরে কাটিলাইরাম এখন। আজকের দিনও মোটামুটি আমি চাইরাম যে সময়টারে খুব দ্রুত কামো লাগাইবার লাগি। এখানে কোন সময় কিতা অইব কোনো স্টেশন নাই। এর মাঝে একটা পার্সেল আইছে। What this? That's box. That's the box. What's the box? Okay, Jibran. Alisha জিবরানর স্কুল খুলি গেছে এখন, তো আলিশারে এখন স্কুলো আছইন। তো জিবরানরে আমি গিয়া মাত্র একটু আগে লইয়া আইছি, আর এখন তাইনও কি একটু লেটেও রান্না বান্না স্টার্ট করছি, তারে দেখি দেখি আস্তে আস্তে অই যাইব। তো ইদানিং একটু রান্না বান্না করতে মাঝে মাঝে লেট অই যায়, যে সময় সব ভালা লাগে ও সময় রান্ধে, কি জানে মানলে আবার অনেক সময় রান্দা বাড়াও কম হয়, বাইরে থাকি যে চাতা অর্ডার দিয়া খাইলে, ডিপেন্ড করে আর কি, যে সময় যেটা ভালা লাগে। তো আমি কেন মাছ এক পাইদি বুনিলাইছি আর এক পাইদি অইলো গিয়া শক্ত চিকেন রান্ধিছি, ভেজিটেবল দিয়া, সবতা দিয়া কি মিক্স করিয়া, মিক্স একটা ভেজিটেবল আলু উলু দিয়া, আলিশা জিবরানর লাগি জাল ছাড়া। আর মাছও অই গেছে, আমি একবারে ধনিয়া পাতা দিয়া এখন চুলা থাকি নামাইলাইমু। আলিশা জিবরানর স্কুলো আর কি তারা কইছিল যে হালোইনর কাস্টিউম ফিন্দাইয়া দিবার লাগি। তো আসলে হালোইন তো আমরার কোনো উৎসব না, তারপরেও হুরুতাইন্তে কি ফান করলা, খুশি করলা একটা জিনিস, আর কিছু না। আর হুরুতাইন্তে ফিন্দিবা, আর তারা ফিনতা না, দেখলে মন খারাপ অইব, ওই হিসাবে তারারেও দিছলাম আনিয়া। তো স্কুলেও ফিন্দিয়া গেছলা, আর এই দিন একটু বেশি সময় পাইছি না, আর শরীরও ভালা আছিল না, রেকর্ডও করছিলাম না। তো তখন তারা দেখছইন যে আর হুরুতাইন্তে তা ফিন্দিয়া আটিরা, ট্রিট নিরা, তো কইরা আমারে ফিন্দাইয়া দিবার লাগি। তো পরে এমনি ফিন্দাইলাম, ওই ফিন্দিয়া একটা সময় ফান করবা। আর আজকে তারা খালামণির ঘরো দাওয়াত আছে, তো দাওয়াতো যাইবার আগে ফিন্দিয়া যাইবা, আমরা তারা ফিন্দিয়া যাইবা কিনা। রাত্রে আলিশার আব্বু কামো থাকি আইয়া হারলেও বিকালে আর কি আমরা বারাই যাইমু রাত্রে দাওয়াত। তো তারারে লইয়া বইয়া কিতা করতা, এমনি একটু ফান কররাম, তারা খেলাইরা। I wish. Come here. And Gibran is burying a lot of witches. And so many people have broken the wall of it. Go fast. Gibran, don't go fast. Yeah. Don't go fast, only slow. Stop! No, stop it, come here. With the car, car. With the car, car. Let's go, যাও। Let's go. Let's go, let's go. Mommy, let's go. We're opening the door. La, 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 la. যাও, slowly যাও। হ্যাঁ? এই কান্দছে। না। হ্যাপি নি? এই, Halloween night. Night করে। জিবরান হ্যাপি নি? Yes. Halloween night করে। And I got bouncy ball. O, bouncy ball লই আইছে, স্কেয়ারি করবা আমার। It's okay. It's a bouncy ball. So I'm playing. Jibran, Benfar, you are ready নি? You are ready? Gibran, he's a berry. Yeah, yeah. On the fly here, but not Gibran. Okay, let's go. কিতা কইছো? So they go first. So they go. এখন বাজে অইলো গিয়া 7টা। তো আমরা আইছি, এখন আমার বইনর ঘরো দাওয়াত, আরও দুই ফ্যামিলি আইবা, তারাও। আর অইলো গিয়া আলিশা জিবরান তাইন তাইন হ্যালোউইনর ড্রেস ফিন্দিয়া বারাইছইন। আর আন্দাইর, একটু আগে মেঘ দিছে, আর দেখতে লাগের একটা ভুতুরে পরিবেশ হ্যালোউইনর লাখান। আর এখন হ্যালোউইন সিজন চলের, জানি না এই বছর বেশি একটা দরজাত কেউ, দরজাত বাচ্চাইন্তে ইলান টুনকাইয়া কি সুইট নিবার লাগি কইন, ই বছর আর করছইন না কেনে। হয়তো বা তারা বুঝের যে আমরা মানে হ্যালোউইন পালন করি না, বা আলাদা সিন আছে যে যে বাসা ঘরো তারা হ্যালোউইন দরজার সামনে ডেকোরেশন করিয়া হ্যালোউইনর রাখছে, তো দেখিয়া যার তারা। Yes, it is. My mom's over there. He's doing the pictures. তো আস্তে আস্তে আওয়ার পরে আমরা তো গপশপ করলাম বাক্কা সময়। এখন খাইবার সময় অই গেছে, সবতা মোটামুটি গরম করা পায়। তো এখানো অইছে গিয়া কিং প্রন ভুনছইন, আর অইলো গিয়া এখানো অইলো গিয়া ছোটো মাছর ভুনা, আর এখানো অইলো গিয়া টমেটোর টেঙ্গা, ইনো এক্সট্রা ভাত, রাইস কুকারো ভাত আছে, ইনো অইলো গিয়া হাতকরা দি গরুর মাংস, আর ইনো অইলো গিয়া ভেজিটেবল, আর লতা, আরও বাক্কা কয়েক জাতর তরকারি আছে। তো সবতা গরম কররা, আস্তে আস্তে রেডি কররা। আর তো জিবরানে চাইরোবায়দি দৌড়াদৌড়ি করের, দেখের সবতা। তো তাহে জানে কুন জাগাত কিতা থোয়া থাকে। বেটাইন্তর আগে আগে সব পুরুষ অকলে খাইলিবা, পরে আমরা মহিলারা আস্তে আস্তে খাইমু। আমি উপরে আইছি, আমার বইনজিয়ে তাইর ড্রয়িং দেখাইরো। ইটা অইলো গিয়া তাই নিজর আতে আঁকছে। তো তাই যে সুন্দর ড্রয়িং করতে পারে, আর চউখ তার মাদ্রাসা থাকি কইছইন যে চউখ আঁকতো না। আর তাই আসলে মাশাআল্লাহ অনেক বেশি ট্যালেন্ট। আপনারা ছবিগুলা আঁকা দেখিয়া বুঝতা পারবা যে কতটা মানে পারফেক্ট তাই ড্রয়িং করতে পারে, ছবি আঁকতে পারে। তো সবে দোয়া করবা আমার বইনজির লাগি। মাশাআল্লাহ, সবতাও মানে তাই যে সব বায়দিও তাই মানে যেটাও করে পারফেক্ট। এনু তাই ছোট থাকতে যেলা আছিল, অলা পিকচার করছিল, বাট চউখ, যতটা পিকচারত চউখ আছিল, সব তাই কি কাটি লাইছে মাদ্রাসাত কওয়ার পরে। তো তাই ড্রয়িংর খাতা আমারে দেখাইরা। তো এখন একটু কম, নানি পড়ার চাপ বেশি, নাইলে আগে আরো বেশি করতো। স্কুলো থাকি আইয়া সময় পাইলে বা করে কি তাইর যে সময় ভালা লাগে। তো আলিশাও দেখছি অলা ড্রয়িং করার প্রতি তাইর যে আগ্রহ তনির লাখান। তো আমি দেখরাম। কিতা আল্লাহ জানো নি কিতা মানুষ করছে, আমরা মানুষ কররাম। আমার বইনজি যে সুন্দর ছবি আঁকে গো, দেখো। মাশাআল্লাহ, যে সুন্দর লাগে ফেস। যে ও ভাবি, কিতা নাই, পর্দা করো, আমরা ঘরো ডেইলি গুদি হামায়। ইতার ওয়াল যে সুন্দর। জলদি করো, দেখছো নি? ডিল হামায় না, এখন ডিল বালা ডিল নাইলে অয় না। কোন আইও না ইতা। সেবে কইবে। ইতা সেবে কো। লাগে। ইতা গাছর নি গো, লাগাউকা। ইগুন আমার নন্দে দিছে, তান গাছর। লাগা। কোনো হইতে নেই। আমার না, ঠিক আছে। তোমার এরকম কোনো হইতে নেই। ফুল আইয়া, এই সব তৈরি করে দিছে। তারা ইয়ে না, সমস্যা নাই। হয়তো। এই বড় খান। হয়। খুব সুন্দর করে খুব। বাদে আইয়া দুইজনর খালি দোকান খাইবা। মানে তুই, এই যে যত ভাত দিছে, ওতে আর আমি দুইজনর। তো বড়াইলে নাই তো জায়গা। নাগা মরিচ, তারপরে শাসনি লেবু, আমার সব ফেভারিট সব খানি। আর আমার বইনর হাতর রান্দা মাশাআল্লাহ যে মজা, যেতাও রান্ধইন, মানে সবতাও বেশি বেশি মজা লাগে। তো খাওয়া দাওয়া করমু, বাদে গপশপ করমু। আর বেশি একটা রেকর্ড করছিও না, ভালা লাগে না আসলে, কুনুখানো গেলে গপশপে বিজি থাকি। তো আজকের ব্লগ অতখান, কথা অইবো নেক্সট ব্লগ। আল্লাহ হাফিজ।